హాయ్ ఫ్రెండ్స్ అందరికీ. ప్రజెంట్ అయితే మనం నెవగముట్టు మాతల మధ్య ఉన్న వంతెన పైన అయితే ఉన్నాం. మీ అందరికీ తెలిసిందే ఈ రోజు నుండి జామి ఎల్లమ్మ తల్లి జాతర అయితే అవుతుంది. ఈ పక్కనే ఉన్న వంశధార నది చూడొచ్చు. చాలా విశాలమైన ప్లేసు, చూడడానికి చాలా బ్యూటిఫుల్ గా ఉంటుంది. ప్రతి ఒక్కరు కూడా వచ్చి ఈ యొక్క ప్లేస్ని అయితే విజిట్ చేయండి. నాకైతే చాలా బాగా నచ్చింది. మీకైతే ఏమనిపించిందో ఒకసారి కామెంట్ చేయండి. నెక్స్ట్ ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మన ఛానల్ అయితే ఫాలో చేసుకోండి ఫ్రెండ్స్. థ్యాంక్ యూ.